బాయిల్డ్ వెజిటేబుల్స్, దానికి ఒక చిన్న పీస్ ఆఫ్ క్యారెట్, హాఫ్ పొటాటో అండ్ ఒక చిన్న పీస్ ఆఫ్ బీట్రూట్. దీన్ని బాయిల్ చేసుకుందాం. వెజిటేబుల్స్ని బాయిల్ చేసుకుందాం. పొటాటో, క్యారెట్ అండ్ బీట్రూట్. మా చిన్నోడు కోసం ఇంకొక హెల్దీ స్నాక్ రెడీ. అండ్ లాస్ట్ అండ్ ఫైనల్ ఎగ్ బైట్స్ అన్నమాట. సో మా ఇద్దరు పిల్లలకి ఎగ్ బైట్స్ కోసం ఎగ్ వైట్ అండ్ యోక్ని సెపరేట్ చేసుకుందాం. దీన్ని సెపరేట్ చేసుకున్నాను కదా, దీంట్లో సాల్ట్ అండ్ పెప్పర్ వేసుకుందాము, బీట్ చేసేసుకుందాము. ఈ రెసిపీ చేయడానికి నాకు ఒక ఇంపార్టెంట్ వస్తువు కావాలి, అదేంటంటే డ్రాపర్ అన్నమాట. సో ఫస్ట్ ఎగ్ వైట్ని తీసుకొని ఇలా రౌండ్గా చేసుకోవాలి. చేస్తే వాళ్ళకు కూడా తినడానికి బాగుంటుంది. దీని లోపల మనం యోక్ని యాడ్ చేసుకోవాలి. పిల్లలు ఇష్టంగా తినాలి, అదే కదా మనకు కావాల్సింది. కాబట్టి చేస్తే మనం హ్యాపీ, వాళ్ళు హ్యాపీ.